佇咧高雄的台灣豫劇團最近佇舊城東門通水典禮演出，曹公撞著城隍爺的戲出。戲文內面有講著河南話佮台語的對話，豫劇內面也閣有唱歌戲，又閣是一種無仝款的文化結合。當初時，舊城保護百姓，如今市民都愛守護舊城。好，好啊，好！左營的舊城頭前，古早時代鳳山縣府的灶王爺，佮左營城隍爺同台表演。只因愛父愛母親，孝順飲水無價寶。周公爺，你敢知影？道家道義連啊！這舊山。新紅唱歌戲，灶王爺唱的是豫劇。其實這是台灣豫劇團為著左營舊城東門通水特別編的戲出。兩个人用河南語佮台語對唱，聽起來袂相合，煞誠合，予人感覺誠神奇。高雄有貢獻的一位先人，跟我們在地的這個神明，啊，兩個人哎，因為這個飲水也是一件大事嘛，原本就有曹公的這個劇本，就拿出了一小段，那再配合了，我就稍微稍微編寫了一些這樣子的一個唱詞。演城隍唱歌戲的是豫劇皇后王海玲的查某囝劉建華，伊捌佇楊麗花歌戲團學習，這馬是豫劇團的小生。伊講豫劇佮歌戲身段差不多仝款，毋過唱調差真濟。我跟廖瓊枝老師，然後跟楊麗花楊阿姨都有學習過這個歌仔戲，哈，那也是我很喜愛的一個劇種。好，那所以呢，我們就是常常想說，在台灣這樣子一個多元的、自由的這樣子的一個社會的這個氛圍裡面呢，自然我們在舞台上，我們也可以看得到有歌仔戲，也有豫劇，甚至有黃梅調，哦，有京劇，可以共同一起來演出。台灣豫劇團已經有67年的歷史，毋但已經本土化，逐冬攏會佮其他劇團合作，互相交流。𪜶堅持傳統，嘛有創新，沓沓發展出台灣特色的在地文化。記者陳家君、賴維哲高雄報道。